สบายดีตอนแลงเนาะ มื้อนี้ก็เข้ามาสวนคือเก่า มื้อนี้เข้ามาเบิ่งมันสำปะหลังที่เฮาปลูกไว้แหละ แต่ว่าปลูกบ่ทันแล้ว ก็สิเปิดรับสมัครคนงานเนาะ เอาประมาณห้าคน รับเฉพาะแต่ผู้หญิงเด้อ ผู้ชายบ่รับ มื้อหนึ่ง 500,000 กินอยู่นำเฮา นอนนำเฮาเนาะ ไป ถ้าใครต้องการก็คอมเมนต์มาใต้คอมเมนต์เนาะ คอมเมนต์ว่าสนใจ สนใจเนาะ เดี๋ยวเฮาสิทักไปเอง เปิดรับสมัครคนงานเด้อ เดี๋ยวเฮาสิให้เบิ่งสวนเฮา หั้นสวนเฮามันก็เป็นสวนใหม่เนาะ แม่นสวนเก่าแล้วเป็นสวนใหม่ตัวนี้ นี่แหละ หากกว้างมันก็บ่กว้างปานใดดอก ที่ประมาณนี้แหละ นี่ มันก็ตามสภาพสวนใหม่เนาะ มันก็จะฮกแหน่จักหน่อย แต่ว่าปลูกบ่ทันได้แล้ว เลยอยากรับสมัครคนงาน ใครสนใจอยากปลูกมันก็ทักมาเด้อ เฮาบ่ได้ปลูกแต่มันเด้ เพราะว่าเฮาสิปลูก นี่ ตั้งแคมๆ เฮาก็ปลูกมัน อยู่แคมฮั้วเฮาก็ปลูกสิงไค นี่ก็หมากกะโพดเนาะ